안녕하세요. 굿잡. 굿잡맨 박 대표입니다. 굿잡. 거래처 들렸다가 이제 제 개인적인 일인데요. 제가 병원에 갑니다. 뭐 큰일은 아니고요. 제가 코를 너무나도 골아요. 코 고는 게 신혼초랑 또 30대랑 40대 또 40대 중반에 있는 저에게는 점점 나날이 이 코 고는 소리가 정말 예전에는 새끼 곰이었다고 하면 지금은 성인 곰이 한 몇 마리가 막 새벽마다 놀고 있다고 생각하시면 돼요. 아주 끔찍하죠. 그래서 이렇게 가다가는 나이가 이렇게 젊은 사람인데 가정도 있고 또 사랑하는 우리 와이프와 또 너무나도 이쁘고 사랑하는 우리 은진이, 태훈이, 우리 큰 아이와 막내를 생각하면 지금은 좀 나를 위해서 투자하자. 2021년은 정말 이 박경희를 위해서 좀 투자하자. 작은나만 어떤 기쁨을 찾아보자 하는 생각에서 오늘 5시에 송도에 위치하고 있는 이비인후과를 가서 상담을 받고 또 다원 그 수면 검사라고 있나 봐요. 그 검사를 받고 뭐 양압기를 쓰든지 아니면 뭐 수술을 하든지 아니면 뭐 운동을 하라든지 뭐 그래도 뭐 어떻게 의사 선생님께서 뭐 말씀해 주시지 않겠습니까? 이제 잘 좀 순종하는 마음으로 잘 지키고 제 몸을 좀 아껴 보려고 합니다. 코 고시는 분들도 저처럼 또 아주 크게 곰 3마리 기르시고 계시는 분들은 한번 또 저희 영상을 통해서 작은아마 도움이 좀 되었으면 하는 생각이 듭니다. 주시는 분이 단 한 명이라도 있을지언정 그분을 위해서 정말 제 열정과 정말 저의 진솔한 저의 모든 모습을 정말 보여드리고 싶습니다. 쉽습니다. 파이팅! 굿잡. 좋습니다. 지금 이제 거래처 도착하기 300m 정도 남았습니다. 제가 우선 거래처 잠깐 미팅을 하고요. 다시 뵙겠습니다. 이제 이비인후과 이제 아까 말씀드린 병원으로 병원에 이제 한 5분이면 도착하는데요. 병원에서 뭐 촬영이 가능하면 여러분에게 좀 세밀하게 좀 보여드리고 싶은데 우선은 한번 가보겠습니다. 그리고 뭐 그런 촬영이 좀 안 된다고 하면 이제 뭐 거기서 어떤 과정 속에 치료를 받고 검사 받은 그런 내용들을 여러분에게 또 한번 말씀드리는 거로 하고 코 많이 고시는 분들에게 조금이나마 도움을 좀 드리고 싶습니다. 그렇게 하겠습니다. 이따 뵙겠습니다. 감사합니다. 굿잡. 자, 이비인후과를 4층이라고 해서 왔습니다. 여긴가? 이쪽 칠까? 자, 코와 이비인후과를 왔습니다. 자, 들어가겠습니다. 자, 시간이 이제 또 돼서 집에서 잠시 쉬다가 이제 병원으로 가고 있습니다. 9시 10분까지 오라고 했거든요. 그 수면 다원 검사가 9시 10분 가면은 곧바로 잠을 자는 건지 아니면 뭐 몇 시부터 잠을 자는 건지 몇 시에 일어나는 건지를 잘 모르겠습니다. 아무튼
9시 10분까지 오라고 했으니 이제 가서 수면 그 다원 검사를 받도록 하겠습니다. 또 그 안에서 이루어지는 것들 또 정리해서 나중에 영상으로 여러분에게 알려드리겠습니다. 여러분 편히 쉬세요. 내일은 주말입니다. 좋은 주말 되십시오. 안녕하세요. 수면 다원 검사를 다 받고 돌아가고 있습니다. 모자를 잘 지참한 것 같아요. 검사를 할 때 그 연고 테이프를 이제 그 머리 몸에 이렇게 붙이거든요. 그래서 좀 끈적거리는 감은 없지 않습니다. 선택형이니까 그렇게 생각하시면 될 것 같습니다. 자, 이상으로 모든 검사를 마치고 이제 집으로 들어가겠습니다. 좋은 주말 되십시오. 굿바이. 굿자.